าย ก็จะได้เหือดได้หายไป ไหลไปกับน้ำ ปั๊ดไปกับลม ไหม้ไปกับไฟ นี่เป๋นสิ่งน้ำฝนตี้ตกลงจากฟากฟ้าสุราลัย ในสมัยครั้งพุทธกาล ญาติโยมตี้เมืองไพศาลี เกิดฝนแล้งแห้งขอด ทุพพิกขภัย ข้าวยากหมากแปง โรคระบาดไปทั่วเมืองไพศาลี ผู้คนล้มต๋าย เกือบจะเกิ่งเมือง ญาติโยม ก็ร้อนเถิงพระเจ้ากรุงไพศาลี ก็ได้มีพระราชทูตพระราชสาร ไปเรียนบอกหื้อพระเจ้ากรุงมคธ ในเมืองราชคฤห์ ต๋อนนั้นพระพุทธเจ้าได้ประทับอยู่ตี้กรุงราชคฤห์ ว่าขอหื้อพระพุทธองค์ได้มาโปรดจาวเมืองไพศาลีตี้เกิดทุพพิกขภัย ข้าวยากหมากแปง ฝนแล้ง ผู้คนล้มต๋าย เกิดเหือดแห้งไปในทุกตี้ทุกแห่งทุกคน พระพุทธเจ้าก็รับปากตี้จะเดินทางไป แต่ต้องข้ามน้ำแม่น้ำคงคา เพราะอยู่คนละฟากละฝั่ง เมื่อพระพุทธองค์ได้ปาพระภิกษุสงฆ์จ๋ำนวน 500 รูป มีพระอานนท์พุทธอุปัฏฐาก ได้เดินทางร่วมเป๋นประธาน พอพระองค์ได้ลงจากเรือข้ามฟากตี้จะไปกรุงไพศาลี พอเอาตี๋นพระบาทพระองค์เนี่ย ดูเหมือนจะเป๋นตี๋นขวา เหยียบเมืองไพศาลี ญาติโยม ฟ้าฝนก็ตกลงมา สะสางร้างส้วย เรียกว่าฝนตี้ตกลงมาด้วยแรงบันดาลอธิษฐานของพระพุทธองค์ ว่าขอฟ้าฝนนั้นจงตกลงมา ชโลมบ้านจองกรุงไพศาลีหื้อสะอาดสะอ้าน ฟ้าฝนลงมาก็ตกเต็มไปทั่วบ้านทั่วเมือง สะสางร้างส้วย ผีต๋ายเก่าเน่าเมิน ผีต๋ายเก่าเน่าเมิน ซากศพซากหยังก็ปั๊ดลงแม่น้ำ ถนนหนตางก็สะอาดสะอ้าน เมื่อฝนหยุดตกแสงแดดก็แผดเผาขึ้นมา ทำหื้อเมืองไพศาลีนั้นสะอาดสะอ้าน และก็พระองค์ก็บัญชาหื้อพระอานนท์ได้ทำน้ำพระพุทธมนต์ บทรัตนสูตร รัตนสูตรนั้นก็คือบท ยานีทะ ภูตานิ สมาคตานิ ภุมมานิ วะ ยานิวะ อันตริกเข เนี่ย พร้อมด้วยบทพระปริตรต่างๆ 12 ตำนาน เจ็ดตำนาน ทำน้ำมนต์แล้วก็หื้อพระภิกษุสงฆ์สาวกทั้งหลาย ได้ประพรมน้ำพระพุทธมนต์ ทั่วเมืองไพศาลี ผู้คนทั้งหลายก็รอดจากโรคภัยไข้เจ็บ โรคห่า โรคอหิวา ก็นี่โดยพุทธานุภาพขององค์สมเด็จพระสัมมาสัมพุทธเจ้านะญาติโยม ต๋อนนี้พระพุทธเจ้าเสด็จดับขันธปรินิพพานไปแล้ว 2,000 กว่าปี๋ แต่เราชาวพุทธทั้งหลายก็ยึดเอาพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะ เป๋นตี้เปิ้ง เรียกว่ารัตนตรัย พระรัตนตรัย ไปตี้ไหนหื้อมีพระพุทธ พระธรรม พระสงฆ์อยู่ในจิตในใจ๋ เนี่ยญาติโยม นี่ก็เท้าความเถิงว่า ฟ้าฝนนั้นญาติโยม บางท่านบางหมู่คณะก็บ่ใค่ชอบนะ อย่างเช่นปี้น้องตี้ปลูกหอมจีน หอมจีนอย่างตางบ้านต้นผึ้ง บ้านม่อนปิ่น แต่หลายตี้ญาติโยมก่ำลังจะลงหัว เล่มหอมจีนก็เล่มใหญ่ก่ำลังจะลงหัว แต่เมื่อฝนตก แดดแผดเผาก็ทำหื้อใบหอมนั้นบ่ค่อยจะสมบูรณ์ นี่ก็เร่งกั๋นป้องกั๋นฉีดยงฉีดยา นี่ส่วนนึ่ง และแหมส่วนนึ่งคือส่วนปี้น้องสวนส้ม ปี้น้องสวนส้มนั้นก็บอกว่า เออ ก็บ่ใค่ชอบเต้าใด เพราะมันเกิดเชื้อรา ทำหื้อส้มเสียหาย ลูกบ่สวยงาม นี่ญาติโยม อันนี้ก็คนบ่ค่อยต้องก๋าน แต่ส่วนมากนี่คนก็ต้องก๋านกั๋น หื้อมาสะสางล้างส้วย ตางบ้านตางจองเฮาเป๋นหมอกเป๋นควัน ต้นไม้ใบหญ้าก็จะได้วืดขึ้นมา นะ ญาติโยมเนาะ วืดขึ้นมา แล้วก็ช่วงฝนตกนี่ญาติโยม บ่มีความจ๋ำเป๋น บ่จ้องไปทะลุดุดันออกไปตี้ไหนเนาะ อยู่บ้านอยู่จองมีหยังก็กิ๋นใจ๊ตี้บ้านตี้จองเฮา ของในตู้เย็นกาอะหยัง ของแห้งของเหี่ยวก็เอามาต้ม มาผัด มากิ๋นกั๋น เนี่ย ญาติโยม อันตราย ออกจากบ้านจากจอง ถนนลื่น ถนนหนตาง ผู้คนฟักใฝ่เดินตางไปมานี่อันตราย ญาติโยมก็จ๋ำศีลเหียสักวัน อยู่ตี้บ้านตี้จองเฮา ป่อยจิตใจ๋หื้อมันว่าง บ่ต้องไปพะวักพะวงเรื่องนั้นเรื่องนี้ เป๋นความกังวลของจิตใจ๋ ป่อยจิตใจ๋หื้อว่างเด้อ เออ หื้อว่าง ญาติโยมต้านสาธุชน ตะวานี้ก็มีกิจกรรมได้ตื่นนอนตี้วัดพระธาตุศรีมหาโพธิ์ตะโพธารามต๋อนเจ๊า ได้ไปส่งหลวงพ่อเสือต๋าติ๊บ ตี้ต้านได้มาพำนักพักตี้วัดพระธาตุศรีมหาโพธิ์ ต๋อนเจ๊าก็ได้ส่งต้านขึ้นรถขึ้นราง แล้วจะปิ๊กปู้น ปิ๊กเมืองสิงห์บุรี บางระจัน ตี้หลวงพ่อเปิ้นมา 2-3 วันก็มาโปรดปรายยายบุญหื้อแก่ศิษยานุศิษย์ศรัทธาญาติโยม ปิ๊กตะวาละเมื่อเจ๊านะ วันอาทิตย์ เมื่อเจ๊าตะวาเวลา 9 โมงก็ได้เดินทางไปบรรจุหัวใจ๋ ร่วมกับคณะสงฆ์ตี้วัดปงตำ วัดปงตำเปิ้นสร้างพระพุทธรูปตันใจ๋ไว้ศาลาปฏิบัติธรรม แล้วก็บรรจุหัวใจ๋เสร็จเรียบร้อย ฉันเพลตี้หั้น แล้วก็ปิ๊กวัดนะ ปิ๊กวัด แล้วก็พักผ่อนต๋อนบ่าย ต๋อนค่ำมาเวลาทุ่ม ญาติโยม ตางตุ๊เจ้า ป้ออาจ๋ารย์วัดมาตุการามบ้านเด่นก็โทรมาหาว่าได้เวลาแล้วเน่อหลวงป้อ คือไปเตสน์ธรรมมหาราช ตะวานี่ 6 โมงก็เดินทางออกจากวัด 6 โมงออกทางจากวัดไปเถิงปู๊น 6 โมงสักกำ 1 ทุ่ม ก็มีก๋านเตสน์ธรรมกั๋นตี้ 11 คือกั๋นมหาราช ตี้แม่อายตะวาก็ฝนตกเน่อ เปิ้นแป๋งขบวน แป๋งกั๋นเตสน์ แป๋งหยังตี้แม่อายบ้านเด่นเนี่ย เป๋นอะลึกอึกหนา เออ ก็เตสน์ธรรมไปจ๋นเถิงเวลา 21 นาฬิกา ก็คือ 9 โมงก็ปิ๊กจากตี้หั้น กั๋นเตสน์กั๋นธรรมนั้นเปิ้นก็เอาผักไม้ไส้เคือ แป๋งกั๋นเทศน์ ยังมีอยู่ตี้วัดนี่หลายอย่าง อันเนี้ยวันนี้ก็จะได้เอามาต้มมาแก๋ง มาต้มมาแก๋งผักไม้ไส้เคือ บ่เดือดร้อนเลยญาติโยม บ่เดือดร้อนแล้วก็บ่กองหาคนนั้นคนนี้ มีหยังก็กิ๋นก็ใจ๊ไป ญาติโยมอยู่บ้านอยู่จองก็เช่นเดียวกั๋น หรือบ่มีหยังก็ก๋างจ้องเหียสักกำ ลงไปในบ้านในจองเฮา อย่างตี้บ้านของคุณพิสมัย สุริโยดรเนี่ย บ้านดอนตันแม่ริมนะ เปิ้นว่า โอ้ กาดมีในบ้านว่ะ เปิ้นว่ากาดมีในบ้านเนี่ย ผักไม้ไส้เคือหยังมีในบ้านนี่หมดนะ ถึงแม้ว่าเฮาจะบ่มีจิ๊นมีป๋า ก็กิ๋นผักนี่ก็ดีนะญาติโยมนะ แข็งแรง กิ๋นผักนี่แข็งแรง เฮาผ่อจ๊าง ผ่อม้า ผ่อวัว ผ่อควาย เยียะก๋านเยียะงานหื้อเฮา ตั้งสมัยก่อนโบราณมา สัตว์ตังหลายต๋อนนี้ก็กิ๋นผักเน่อ กิ๋นผักกิ๋นง่ายถ่ายคล่อง เนี่ยญาติโยมหื้อปลูกฝังผัก ไว้ในบ้านในจองขอบฮั้วขอบชิดของเฮา ผักปัง ผักแค่ ผักตำลึง ขิง ข่า จักไคร้ ตะไคร้ อันนี้ถ้ามันออกมา เฮาบ่ได้ปลูกก็เก็บฮักษาไว้ ยกตั๋วอย่างเช่นว่า บ่าเขือแจ้ บ่าเขือพลอยเนี่ย บางทีมันออกผุดขึ้นมา ญาติโยม คนตี้บ่ฮู้จักกิ๋น บ่ฮู้จักอยู่ บ่ฮู้จักสภาพสิ่งแวดล้อมเนี่ย บ่หันความสำคัญสิ่งเหล่านี้ อย่างบ่าแคว้งกุลานี่ ญาติโยมนะ บ่าแคว้งกุลาออกมาเนี่ย มันเป๋นประโยชน์นะ เอามาจิ้มน้ำพริก ต้มกับนั่นกับนี่ บางคนถูกป้อแม่เลี้ยงมา อะหยังก็ไปกิ๋นกับกาดกับลีหมด ญาติโยม ตี้จริงของกิ๋นของใจ๊ในบ้านในจองข่วงบ้านเฮาเนี่ย มีปะเลอะ ญาติโยมนะ ฮู้จักใจ๊หลักของก๋านดำรงชีวิตนะ คนตี้บ่ฮู้จักกิ๋นจักใจ๊เนี่ย เปิ้นยู้เข้าป่าต๋ายแน่ๆ ญาติโยม ต๋ายแน่ๆ คือบ่ฮู้จักหลักของก๋านบริโภค อย่างพระธุดงค์เนี่ย ญาติโยมนะ พระธุดงค์อย่างครูบาอาจ๋ารย์ตี้เปิ้นเดินเตสน์สันตีพระธุดงค์ เปิ้นบ่มีหยัง มีบาตรแก่นเดียว มีบาตรลูกเดียว เดินเข้าป่าข้ามป่า ไปกิ๋นผักกิ๋นไม้ บางทีก็ไปบิณฑบาตกับเทวดา บิณฑบาตกับเทวดานั้นอย่างใด ญาติโยม เปิ้นก็เอาบาตร บ้านผู้คนบ่มีนี่ เอาบาตรไปตั้งไว้กับเก๊าไม้ใหญ่ เสร็จแล้วก็อธิษฐานจิต เอาน้ำบาดาลเนี่ย น้ำจริงอะ น้ำเปล่า ใส่ในบาตร แล้วก็สัจจะอธิษฐานดื่ม เนี่ย ดื่มเป๋นข้าวเป๋นน้ำ ก็หมดไปคาบนึ่ง ก็ทรงตนอยู่ได้ เนี่ย เฮาลองไปศึกษาประวัติของครูบาอาจ๋ารย์ บ่ใจ้ว่าบ่มีหยังกิ๋น งอตี๋นงอมือ หลับคดคู้อยู่ โอ้ ไปบ่ฮอดนะ อย่างนี้ไปบ่ฮอด มันต้องฮู้จักสภาพสิ่งแวดล้อมก๋านดำเนินชีวิตนะ ญาติโยม มีหยังก็ประยุกต์ใจ๊ ยกตั๋วอย่าง อย่างเช่นว่าเฮามีบะหมี่บะม่าสักห่อเนี่ย ญาติโยม ลองเอามาต้มนะ ต้มก้ามาม่านี่ บางคนมันขี้คร้านโล ขี้คร้าน อย่างพระอย่างเณรขี้คร้าน ฉีกซองมาม่า เอาน้ำฮ้อนเข้าใส่ตะวะ โอ้ เฮาลองมาประยุกต์กะ ประยุกต์ใส่ผักใส่ไม้ ผักชี หอมป้อม ใส่บ่าเขือส้ม ใส่ผักกาดขาว แล้วก็ซอยอันบ่านาวบีบใส่เหีย ผักชีต้นหอมใส่เนี่ยก็เป๋นก๋านปรุงน่ะ ก๋านปรุงรส หรือจะมีไข่ใส่สักแก่นสองแก่นเนี่ย เป๋นก๋านปรุงรส ญาติโยมได้กิ๋นผักกิ๋นไม้กิ๋นไข่ กิ๋นบะหมี่ อันนี้เฮาต้องอยู่อย่างคนหลวก อยู่อย่างคนฉลาด บ่ใจ้ว่าบ่มีแป๋งปากแป๋แหว ฮ่อนไปฮ่อนมา บ่ใจ้ เด้อญาติโยม ต้องคิดพิจารณา แล้วก็ดูแลสัตว์เฮาตวยเน่อ สัตว์เฮาตี้อยู่ใก้ชิดจะไปตี๋นเตะมัน เป๋นหมาน้อยกา เป๋นหยังกา แล้วจะไปด่าคนนั้นคนนี้น่ะ บางคนนี่เป๋นคนขี้เคียดอะ ญาติโยม พระเณรเถรน้อย ในวัดนี่ก็มีนะ พระเณรเถรน้อย ผ่อหน้าป้อหยังบ่า วะ โห เฮาเป๋นผู้หลักผู้ใหญ่ เป๋นพระเณรเถรน้อย ผ่อหน้าป้อหยังบ่า วะ ปดโต้ ปดโต้ ผ่อหน้าก็บ่ได้ มันกิ๋นอะหยัง กิ๋นขี้เขียงตี้ไหนมาเนี่ย ญาติโยมนะ เป๋นคนสวกเน่อ คนสวก คนใจ๋หิ้นใจ๋ป๊อดเนี่ย เปิ้นผ่อหน้าบ่ได้วะ อย่างอี้ต้องเอาไปอยู่ตังนอก ไปอยู่ตังนอก อยู่กับนักเลง ผ่อหน้าป้อหยังบ่า ก็เดี๋ยวก็ใส่กั๋นละ ตุ๊บตับ ตุ๊บตับ เปิ้นบุบหัวอะหยังต่างๆ เนี่ย ญาติโยมนะ อันนี้คือมีเมตตาธรรมนักๆ วันนี้จะเอาเรื่องของธรรมะทางสุขใจ๋ มาฝากเป๋นเครื่องบรรณาก๋าร ตะวานี้ก็ลืมไป ลุกจากปุ้นวัดปงตำมาก็ปา รองอำเภอวัดหนองบัว หลวงพ่อวัดแม่อายหลวง เจ้าคณะอำเภอ ไปแวะเยี่ยมหาแม่หมอสุมาลีฟองแก้ว ว่าเปิ้นหายไปไหนเนาะ เปิ้นอายุได้ 81 อยู่ตี้บ้านประบงเวียงตรัง ตังตลาดป่าบง เปิ้นก็บ่ได้ไปไหนเน่อ เปิ้นอยู่บ้านอยู่จอง สุขภาพก็ปอใจ๊ได้อยู่ แข็งแรงเดินไปเดินมา เพราะว่าตี้บ่ได้ออกไปไหน เกยไปเวียงป่าเป้าแล้วก็แข้งขามันสึงวะ มันอ่อนมันเปี้ยไป ก็ดูแลตั๋วเอง แต่ว่าก็ไปเยี่ยมไปใจ๊ เอาของอย่างติดไม้ติดมือไปฝาก เปิ้นก็บอกว่าฟังธรรมะหลวงพ่อ ฟังธรรมะวัดพระบาทเนี่ยเป๋นประจ๋ำทุกวันทุกวัน โอ้ ได้ยินเปิ้นโทรมาหาโละโละโละนี่ก็เป๋นตี้น่าอนุโมทนา เปิ้นว่าจานั้น แม่หมอสุมาลีนี่เปิ้นเป๋นคนตี้มีใจ๋บุญสุนทาน ก่อนก๋านตี้เปิ้น โอ้ ไปไหนมาไหนได้ เป๋นหมอ เกยอยู่กับหมอใหญ่มาก่อน แล้วก็เป๋นหมอประจ๋ำบ้าน แล้วก็มีจิตใจ๋เมตต๋าเอื้อเฟื้อเผื่อแผ่ เป๋นแม่บ้าน เป๋นอย่างต่างๆ ตังวัดตังวา เปิ้นบ่ได้ขาดสาย แต่ว่าก็ไปเยี่ยมหาแล้วเน่อ มีโอกาสจะไปเยี่ยมต่อไป ต่อไป วันนี้จะเอาเรื่องมดแดงแมลงป่อง ญาติโยมนะ มดแดงแมลงป่องเนี่ยมันเป๋นจาใด สักวายกย่องมดแดง มีอยู่ต๋อนนึ่งว่า มดเอ๋ยมดแดงเล็กๆ เรี่ยวแรงแข็งขัน อันเรี่ยวแรงของมดตี้ว่านั้นน่ะ อยู่ตี้หลายกั๋นของมันนะ อยู่ตี้หลายกั๋นของมัน อยู่ตี้ลาย บ่ใจ้หลายกั๋น โต้ษ อยู่ตี้ลายก้นของมัน แมลงป่องตี้ว่ามันมีพิษร้าย มันอยู่ตี้ป๋ายหาง อยู่ตี้ปลายทางสัญชาติงูเห่าตี้ว่าร้าย ก็มีตี้เขี้ยวเต้าอั้น ผู้ใดใจ๋กล้าลองจับตี้หาง หรือตี้หัวของมันเล่นก็ยังได้ ถ้าบ่ถูกตรงตี้มันมีพิษตี้ป๋ายเขี้ยวแล้ว มันก็จะปลอดภัย แต่ชาติของทรชนคนชั่วเนี่ย พิษของเขาอยู่รอบตั๋ว ญาติโยม หน้าต๋ายิ้มและอาจจะมีความหล่อเหลางดงาม ปานเทพบุตร คำพูดอาจจะแสนสุภาพไพเราะเหลือเกิน แต่สันดานชั่วของเขาน่ะ มันซ่อนเร้นอยู่ภายใน ทำหื้อใผต่อใผหลงรักหลงนับถือโดยสนิทใจ๋ แต่เมื่อใดพิษร้ายของเขาแสดงออกมาหื้อเห็นแล้วเนี่ย คนตี้เคยคบค้าสมาคมตวยก็ได้รอยแผล อันเป๋นแสนตี้จะเจ็บแสบไปในใจ๋ ทำหื้อปวดเสียซึ่งกว่าพิษของสัตว์ตังหลาย เขี้ยวเล็บงาตังหลายหลายทั้งหมด มดแดงแมลงป่องไว้พิษหาง งูจะเป๋นพิษวางแห่งเขี้ยว ทรชนทั่วสารพางพิษอยู่ ประพฤติชั่วมันเกี้ยว เกียงร้ายแกมดี อันนี้เป๋นโลกกนิษฐ์นะ ญาติโยมนะ โลกกนิษฐ์ฝากไว้เป๋นข้อคิดหื้อแก่ญาติโยม มดแดงแมลงป่อง หรือสัตว์ร้ายตังหลายชนิดนั้นน่ะ มันมีพิษมีหยังเฮาคอยป้องกั๋นได้ แต่คนทรชนเนี่ยญาติโยม บางทีอู้จะดีนะ ซ่อนเร้นเป๋นมีดเป๋นดาบไว้ในใจ๋ บางทีท่าทางหน้าจะเดีย หน้าต๋าจะดี บ่ว่าทั้งสุภาพสตรีและผู้ชายเนี่ยญาติโยม หรือบางทีก็เรียกว่าปากหวานก้นส้ม ปากนี่หวาน สวัสดีค่ะ สวัสดีเจ้า แต่ก้นนี่ หรือสวัสดีครับนะ ซ่อนเร้นมีดดาบไว้เล่มบ่เล่นนะ ถ้าเผลอเมื่อใดก็เอามีดดาบมาจ้วงมาฟัน มีดดาบนั้นก็คือคำติฉินนินทาเล่าหน้าจ่าขวัญ บืนปากถุยน้ำลาย หื้อแก่บุคคลอื่นเยียะหยังสะวึดสะวื้อ ญาติโยมเนี่ย พิษร้าย ยิ่งกว่าพิษแมลงป่อง พิษมดแดง พิษของสัตว์ พิษต่างๆ เฮาก็ป้องกั๋นได้พิษตังหลายตังปวง แต่พิษร้ายของคนเนี่ยญาติโยม บางทีอยู่กับเฮาดีเรียบร้อย เผลอบ่ได้นะ เผลอบ่ได้ บ่ว่าก๋านดำรงชีวิตเผลอแล้วเป๋นหยิบเป๋นใจ๊ เอาไปเป๋นลำพังของตนเองเนี่ย บ่ได้อนุญาตปงปัน เนี่ยพิษร้าย แล้วก็บ่ค่อยตี้จะ ดูแลผู้บังคับบัญชา ปงใจ๋บ่ได้ ญาติโยมนะ นี่ผิดร้ายจริงๆ นี่ฝากไว้ เฮามีลูกน้องป้องป๋าย มีคนอยู่ใต้บังคับบัญชา ก็พยายามอบรมสั่งสอนเขา ดูความประพฤติ ดูพฤติกรรมนะ ญาติโยม เพราะฉะนั้นถ้าเฮาฮู้ว่าคนนี้มัน โอ้ มันปี๋ผิดร้ายนี่ก็บ่ต้องคบหาสมาคม หรือบางทีก็บ่ต้องใจ๊ บ่ต้องใจ๊ก๋านใจ๊งาน บางทีก็บ่ต้องไปผูกพันอู้จ๋าสนทนาตวย มันมีพิษร้ายรอบๆ ตั๋ว นี่ ญาติโยมฝากไว้เป๋นหลักคิด คือแก่เราและท่านตังหลาย เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยม ฝนตกสิสิอยู่เน่อ บ่มีความจ๋ำเป๋นจะไปนั่นตี้นี่ ญาติโยม อยู่ตี้บ้านตี้จองพักผ่อนประพฤติปฏิบัติธรรม นะ ประพฤติปฏิบัติธรรม ก็อยู่ในบ้านในจอง เฮาก็จัดแจ๋งแต่งอะหยังกิ๋นหยัง หื้อประทังชีวิตไป คาบนึ่งมื้อนึ่ง ก็จะเป๋นปัจจัยหื้อเฮามีความสุข อย่าลืมจะไปไหว้พระตังเจ๊าตังค่ำ ภาวนาพุทโธพุทโธ หายใจ๋เข้าพุท หายใจ๋ออกโธ นั่นคือก๋านสร้างความสุขหื้อเกิดขึ้นตางใจ๋และตางก๋ายของเฮา เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปบปะกับญาติโยม ท่านสาธุชนก็ปอสมควรแก่กาลเวลา ขอท่านตังหลายจงมีความสุข มีความเจริญ มีความรุ่งเรือง วัฒนาถาวรสมดังปอนสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ ทุกท่านทุกคน